ငါဆိုတဲ့ဥတီချက်နဲ့တန်ခါကုံကိုအယုံပြုပြီးတော့ဒါနကောင်းမှုလုပ်ကြတယ်ရသော်ဘုရားကိုယ်တိုင်ကပုဂ္ဂလိကဒါနနဲ့တန်ခိကဒါနပုဂ္ဂလိကဒါနဆိုတာပုဂ္ဂိုလ်တူတယောက်ပိုင်ဆိုင်မှုအဖြစ်လူတန်းတာကိုပုဂ္ဂလိကပုဂ္ဂလိကဆိုတာပုဂ္ဂိုလ်တူတဲ့ပိုင်တဲ့ပစ္စည်းကိုပုဂ္ဂလိကလို့ခေါ်တယ်နော်ပုဂ္ဂလာဤကပုဂ္ဂိုလ်တူရဲ့ပစ္စည်းကိုပုဂ္ဂလိကလို့ခေါ်တယ်တန်ခိကဆိုတာတန်ခာတန်ခာဆိုတန်ခာဆိုတာတန်ခာဤကကနောက်ကပိုင်ဆိုင်တာတန်ခာပိုင်ဆိုင်တဲ့ပစ္စည်းကိုတန်ခိကလို့ခေါ်တယ်ပြဋိညာမှာပုဂ္ဂိုလ်တူတယောက်ကိုယဉ်ညွန့်ပြီးတော့လူတန်းတဲ့ဒါနကိုပုဂ္ဂလဒါနလို့လည်းခေါ်တယ်ပြောမယ်ဆိုရင်ပုဂ္ဂလိကအဖြစ်လူတဲ့ဒါနမျိုးပုဂ္ဂလိကဒါနတန်ခာကိုဥလိဥတည်ပြီးတော့လူတဲ့အခါတန်ခာဒါနနော်တန်ခာအလုံးကိုယဉ်ညွန့်တယ်နောက်တစ်ခါတန်ခာရဲ့အများပိုင်းပစ္စည်းဖြင့်လူတန်းတာကိုတန်ခိကဒါနလို့ဒီလိုလည်းခေါ်ကြတာပေါ့အဲတော့တန်ခဒါနပုဂ္ဂလဒါနနဲ့တန်ခဒါနဒီနှစ်ခုခွဲခြားမှတ်သားထားဖို့ပေါ့ပုဂ္ဂိုလ်တူတယောက်ကိုလှူတဲ့ပုဂ္ဂလိကဒါနသို့မဟုတ်ပုဂ္ဂလဒါနဟာအများတန်ခါကိုယဉ်ညွန့်ပြီးတော့လှူတန်းတဲ့တန်ခဒါနတန်ခိကဒါနနဲ့လုံးဝကွဲပြားခြားနားတယ်ဘာဖြစ်လို့ကွဲပြားခြားနားတယ်လဲလို့ဆိုတော့ပုဂ္ဂိုလ်ဆိုတာဒီပုဂ္ဂိုလ်တူရဲနဲ့သာသက်ဆိုင်နေအတွက်ကြောင့်ဒီပုဂ္ဂိုလ်တူရဲ့အရေးချင်းအားလျော်စွာသာအကျိုးပေးလို့ရတယ်။တန်ခါဆိုတာကြတော့ပုဂ္ဂိုလ်အမျိုးစုံပါဝင်နေသည့်အတွက်ကြောင့်တူမကောင်းတူကောင်းဆိုတာလို့နော်။စွမ်းအားတွေသူကပြည့်တယ်ပို့ပြီးတော့လူကပုဂ္ဂိုလ်အနေနဲ့ပြောမယ်ဆိုပုဂ္ဂိုလ်တူလို့ရှိရင်ဒီပုဂ္ဂိုလ်ကထူးမြတ်တဲ့ပုဂ္ဂိုလ်ဆိုလို့ရှိရင်ထူးမြတ်တဲ့ပုဂ္ဂိုလ်ဆိုတာအကြောင်းပြုပြီးတော့ကောင်းမှုဟာအကျိုးကျေးဇူးတွေဖြစ်ပွားနိုင်တာဒါတစ်ခုတန်ခိကဒါနဆိုတာတော့လွဲချုံမှုမရှိနိုင်မှုပေါ့တန်ခါတွေအလုံးကိုယဉ်ညွတ်တာဆိုတော့ဒီတန်ခါတွေထဲမှာထူခြားတဲ့ပုဂ္ဂိုလ်တွေဆိုတာပါလာတတ်တယ်အဲ့တော့ကိုယ်ကယဉ်ညွတ်လိုက်တာလဲတန်ခါလို့ဆိုတော့ပို့ပြီးတော့ကိုယ့်ရဲ့ကုသိုလ်နယ်ပယ်ကြီးဟာပိုးကျယ်သွားပုဂ္ဂလိကဒါနကြာကုသိုလ်နယ်ပယ်ကကျင်းမြောင်းတယ်လို့ဒီလိုပြောမှာပေါ့နော်တဝူတဲ့ကိုအာယုံဆိုင်တယ်တချို့နေရာဆိုရင်မြတ်စွာဘုရားကပုဂ္ဂိုလ်တူဦးတဲကိုကြီးညိုတာကိုဒီဖြစ်ပေါ်လာနိုင်တဲ့ပုဂ္ဂိုလ်တူဦးတဲကိုကြီးညိုလို့ရှင်ဟိုဖြစ်ပေါ်လာနိုင်တဲ့အခြေအနေတွေကိုဟောထားတာတွေရှိတယ်ပုဂ္ဂလပတာရလို့ခေါ်တာပုဂ္ဂိုလ်တူဦးတဲကိုကြီးညိုလို့ရှင်အဲ့ဒီပုဂ္ဂိုလ်ကတင်ရင်ဖောက်ပြန်တာမျိုးဖြစ်လာတဲ့အခါမှာသူ့ရဲ့အမှုချက်နောက်ကိုယ်ကလိုက်သွားတတ်လို့ရှင်ဒုက္ခရောက်တတ်တယ်ပေါ့အဲ့ဒါကြောင့်မလို့ပုဂ္ဂလပတာရဆိုတာကျေးချေဖို့တော့လူတယ်မကြီးညိုဘူးလို့ပြောတာမဟုတ်ဘူးเนาะဒီစကားပုဂ္ဂိုလ်တူတယောက်တည်းကြီးညိုလို့ရှိရင်အဲ့ဒီပုဂ္ဂိုလ်ကိုဆိုပါစို့သူ့ရဲ့ကိုကျင့်တရားရတန်ဃာတွေကအေးအေးယူတယ်ဆိုရင်တန်ဃာတွေကိုသွားပြင်မှားပြီဒီပုဂ္ဂိုလ်ကိုအလေးထားတဲ့အတွက်ကြောင့်တန်ဃာတွေကိုသွားပြင်မှားလို့ရှိရင်ကိုယ်မှာဒုက္ခရောက်တတ်တယ်ဆိုရင်အပြစ်မျိုးတွေရှိတတ်တယ်ပေါ့တော့မကြီးညိုဘူးလို့ပြောတာမဟုတ်ဘူးဥပမာမဲ့အနာရပိန်တထင်းကြီးဟာတန်ဃာတွေထဲမှာဆိုရင်ရှင်သာရိပုတ္တရာကိုအကြီးညိုဆုံးပဲသူကလူဆိုတာတုံးနဲ့တူမတူကြဘူးပေါ့နော်ကြီးညိုတယ်ဆိုတဲ့နေရာမှာဘဝပါရမီရည်စက်ဆိုတာလည်းပါတာသေးတယ်တချို့ဆိုလို့ရှင်ဖျားတဲ့ပိုးကြီးညိုတဲ့ပုံစံမျိုးတောင်ပေါက်တယ်ပေါ့နော်ဟိုတခါတော့ကဆိုလို့ရှင်ကလေးတွေ900မုံနှောင်းကြီးတွေထမ်းလာပြီးတော့ပျော်ပွဲစားထွက်လာကြတာမုံနေအပြည့်မုံနေတဲပြီးတော့ပျော်ဝဲစားထွက်လာကြ။ဖះရနဲ့တန်ဃာတွေတွေ့တဲ့အခါမှာမုံနှောင်းတွေချပြီးကရောတာကရောလိုက်တယ်။ဘယ်သူမှလှူကျင်တဲ့စိတ်မပေါက်ကြ။မလှူကြဘူးဆိုပါစို့။သူတို့လမ်းသူတို့ဖြတ်ကျော်ပြီးတော့တော့ကြ။နောက်ကနေတပါးတည်းကြွလာတဲ့အရှင်မဂ္ဂသဗ္ဗကြီးတွေ့တဲ့အခါကျတော့အလုံးမုံနှောင်းတွေချပြီးရှင်မဂ္ဂသဗ္ဗကြီးကျတော့လှူချတယ်။အဲ့တော့ဖះတော့ကမလှူဘူးရှင်မဂ္ဂသဗ္ဗနဲ့တွေ့မှလှူတယ်ဆိုတော့ရှင်မဂ္ဂတ္တဘာကိုသူတို့ပို့ပြီးတော့တရားဖြစ်တဲ့ပုဂ္ဂိုလ်တွေလို့သူတို့ပြောဒါလည်းရှိတာအဲ့ဒီမှာမြတ်စွာဘုရားကြတော့ဖျားမှုဆိုတာမဟုတ်ဘူးလူရဲ့စိတ်ဓာတ်ဆိုတာနော်မြတ်စွာဘုရားကြတော့ဘလောက်စိတ်ကောင်းတယ်ဆိုတာကြည့်တမန်ပုဂ္ဂိုလ်တွေကဟိုခေါင်းဆောင်ဖြစ်နေပဲဆိုလို့ရှိရင်ကိုယ့်ကိုကြော်ပြီးသူများလှုပ်တာမကြိုက်တတ်ကြဘူးလူတွေတော်တော်များများဟာလေလူတွေရဲ့စိတ်ဟာတစ်မျိုးပဲဒီဖွယ်စည်းမှာငါခေါင်းဆောင်သောမဒီနေရာမှာငါကောင်းဆောင်ကိုသူ့ကြော်လို့ရင်မကြိုက်တဲ့လူတွေအများကြီးပဲကြိုက်တဲ့လူခန္ဓာနဲ့ပါမြတ်စွာဘုရားကြတော့ကြည့်လေ
พระยาตังการีก็เจ้าวิโรชิมากัตมาสูระพระยาดีเลยชิมากัตมาสอย่างนี้คณะสังขัยทาร์นอกจากมูนองนี่สูเลยไหมคณะที่เป็นเอกันนี่คณะสองปีเลยนะสาวเนี่ยสองปีแล้ววิชิมากัตมาเนี่ยดูเลยก็มูนี่กงลุงชาวิโรสูเลยชิมากัตมาก็ขอลาเลยลาจ้าเสนามาพระยาสีเลยพระยาตัวลูกจ้าเลย พยายามงานนี้ด้วยตรงนั้นเราไม่รู้คุ้มันลาไม่รู้เนื้อรู้ไม่เปลี่ยวฮัลโหลเดี๋ยวสบายมาไอ้ตาดูมิสเรียรู้สักส่วนตัวคลีดเอาไม่ชิวจันเนี่ยบางคนเรามาส่วนตัวคลีสิทธิ์ตีเรื่อยๆยันอาชีพตัวเราเด้อส่วนสุดเราเอเยี่ยงเลยอยู่เปล่าเอเยี่ยงสุดเราวาดนาอยู่เปล่าเนาะวาดนาเยอะได้เป็นนาเลยจริงๆ อเยเปลี่ยนเนี่ยว่าอเยแท้ๆเลยอเยเปลี่ยนกูอเยดีกงอมตัวมีอะไรเลยอันนั้นนี่เราจำนี่เรื่องสั้นยานาบุกุริมากิลิดารีกงอมเป็นอะไรไปไม่รู้อันนั้นแต่คลีนเนี่ยจำนี่จัดเหตุยศสบายจ้ารออันนี้อันนั้นแต่ประมาณจันแต่จำว่าวาดนานเนี่ยกว่ากิลิดาวเป็นเลยสับพยาบาลไปสิแต่จำว่าพยาจ้ารอลงว่าชิญโยเสียก่อนเนี่ยอันนี้ถ้าลงว่าผิวเส้นเนี่ยลงว่าเส้นเจริญสุดเนี่ยอันนี้ทำอยู่ยาว นั่นแต่ดาวมันจางแล้วกิเลสอะไรส่วนใหญ่นั่นแต่ดาวมันจางมือเด็กเนี่ยสบายจ้ารู้จันทร์เนี่ยปกุฎีจ้ารู้เสียกิเลสนั่นแต่กิเลสชินิดีจินเสียกิเลสยานาปกุฎีพิจารณาไว้อะไรเสียกิเลสโซลิเลียปานิดีตัวนั้นสิการอสิ่งเจ้าวิตรู้ intentionallyactionอ่ะมโหดอุดรสุนทรภัณฑ์ลูกกันเนี่ยเป็นสักการณ์นู้จูนี่ลูกพี่จะมีอะไรไหมยานาอีดว่าจ้าเสียงบีเลยน่าวิสาลูกคอร์ เสียงบีเลยนะวิชาสระลูกวัดองค์ดูว่าวิชาเท่าไหร่ขนาดเรียนวิชาไลน์ก็ไลน์ผู้ทุนอะไรมาหอบผู้มันนั่นเนี่ยเราลงนะตัวเปล่าส่วนนึงกูแทบตัวร้องสอขนาดเรียนวิชาก็ตุ้มยาใส่กูพันไหนเนี่ยตุ้มยาใส่กูตีตุ้มยาใส่ตีเราเองเลยเลยจ้ารู้ read thought ลูกจ้าตุ้มยาเนี่ยที่อาดัสต์ตุ้มยาอัดดูยิ่งกูพันไหน ไม่บาดีด้วยนะโมลาตีลาโรไม่บาดีจานในละโมลาลานงะมาคู่บาดีด้วยนี่ลาโรงซะตัวพันไหนไอ้ลูกตุ้มยาใส่กูตีเลยแล้วเด็กคู่กับบาโรซะคือล้วนด้วยเสียงก้องเงี้ยอุปยันไหนเนี่ยตัวพักกันเนี่ยเปลี่ยวปีโรก้องเงี้ยตัวลอยยาไอ้ลูกส่วนเด็กคนนักคู่ไอ้ลูกวิชาดูจีอันยาเถอะแล้วสบายจ้าลาเร่ข้าจารอตัวเอ็ดดับยันยารีต้องชาลุมยารอ พยายามเนี่ยมีเรื่องอะไรยาวหลายอ๋อดับยันยันตัวเชื่อเดาตัวดับยันยารีฮะมาสู้ยาวดอกมันที่ยาวดอกลุ่นสุดเลยล็อกกี้สุดฮะที่ได้มาด้วยกันตัดเชื่อล็อกกี้ปัญญายาฮะกันตัดเชื่อเนี่ยอะไรมาสั่นทั้งหมดไม่ยาวที่มีอะไรมาเบียวเนี่ยสั่นไปเนี่ยดาวมาไปกิลิตารีฮะทั้งหมดได้เด็ดขาดค่ะจะได้ยินตัวยาใส่เลยดูมันดีมาบ่เนาะแค่นั้นดูสั่นเด็กคนนี้ไม่เป็นไรหรอก กิเลสตายสอนเอาดูมาด่านให้มาด่านให้นี่เดี๋ยวจะเจนเองกิเลสตัดทั้งหลายนั่นเนี่ยสั่งเชื่อใจด้วยเนาะแล้วมาเชื่อในนามมาเจตหาเราเราก็จะรักจะมาเป็นเนี่ยเราก็จะรักไม่พูดยัยมาเชื่อเราไม่เจตเชื่อยิ่งเป็นสั่งเชื่อเลยสัจจะมุ่งมั่นแต่ข้าเรื่องงานเงินเงินว่าเดือนสั่งเรื่องพลังเดชแต่ยิ่งเป็นมาอย่างนั้นปุ๊บสมัยสมัยเจนยาพวกเงินเงินว่ามา ไม่มีได้หรือป่าได้ตีไรได้หรือป่าจะมาป่ามาดิเทวานะยานาบุษบาเวลุเดนเอ็งล็อกอุตระมหาภูเวมุตตาเรเลมานอกจากอริยานาเรียลุทธะเอ็งนั่งจ้ากุโชกุนเนาะเอ็งมีอยู่เรื่อยสิดัดเนี่ยเรามหาภูสิงห์เนาะโชมาเป็นโฮมะมุขัยมาดีบุปผ่องล็อกอีอารอพิเศษพิเศษไหนนะบุปผ่อง เราคนนั้นวิชาจีฮะอยู่ที่มีเรื่องบาร์เรมีอารมณ์ไม่ยาเราเราดูการจ้าบุเรมหาการนารีวิชาตัวอุ้ยเนมีมาสุลการนารีวิชาสวามิเทศดาวุชงเบียเมสดูดีรอกรมาพยาหามหาการนารีวิชาจีนีมาเวตุสีอภิญญาเตมสุรจิเวชนะตาดนาวังเวนะยศวิยาเกมทันนิพยาเบบีรอดยาทุกข์ขันเลยดอเอริปิเลนาวิชาจันนาจีสุระ ส่วนนั้นก็ไม่ได้มาแทนเลยลูกวารุงอาวิชาตัวจีตัวนั่งจูนี่แหละคือตัวมาบ้านลูกยังเล่าเสียงปั๊บปีมาสักสักลงก็ต้องเนี่ยปั๊บปีมาสุระ
ตุยานะဖြစ်သွားမကောင်းတာလုံးသူလို့အဓိပ္ပာယ်ရတယ်ပေါ့သူယုံမှာပေါ့ပါပြီးမှာမကောင်းမှုရှိသူကိုပါပြီးမှာမကောင်းတာတွေလုံးတဲ့လူလူဆိုးလို့ခေါ်တာပေါ့ခုခေတ်လဲချစ်စနိုးခေါ်တာရှိတယ်လူဆိုးလူဆိုးနဲ့ဟုတ်လားအဲ့ဒါလို့သူကလည်းနှုတ်ကြိုးနေတဲ့အခါကျတော့လူဆိုးဟိုရဟန္တာတွေနှုတ်ကြိုးတတ်တဲ့အကြောင်းပြောပြတာเนาะအဲ့တော့ဒါဝုဆန္ဒမုနာယူပြီးတော့ ကိုဘွားမှာမကောင်းတဲ့နှုတ်တွေကျိုးနေအောင်ပြင်ဖို့လိုတာပေါ့နှုတ်မကျိုးစေနဲ့ကျိုးနေရင်ခုဘွားရဲ့ပြင်မပြင်လို့ရှင်တန်တရာပါနှုတ်ကျိုးတော်လိမ့်မယ်ဇေယိုက်ဆိုးတွေနဲ့နှုတ်မကျိုးတွေနဲ့အမူအရာလည်းမကျိုးစေနဲ့အမူအရာကျိုးနှုတ်ကျိုးတော်လို့ရှင်သွားပြီအဲ့ဒါယန္တာဖြစ်တဲ့ဘဝတောင်မှာလူဆိုးဆိုတဲ့အတုံးကမဖြောက်နိုင်တော့ဘူးမြတ်စွာဘုရားကြတော့အဲ့လိုနှုတ်ကျိုးတာမရှိ
เออนี่เนี่ยนุ่งเล็บหนานุ่งปริวดานเยสวาบยาสกับพี่เอาไม่สวยพี่เอาเย็บสักกันลูกกันเนี่ยชดดอนะไม่เชื่อที่สกับพี่เอาดินลูกพี่เอาละฮะพี่เอาเป็นเสียอะไรไม่เชื่อเยสวาบยาสกับพี่เอาบีมาพี่เอาเป็นเนื้อลูกสุรีลูกหาแต่ก็มาดูว่าพี่เอาลูกบีมามามันดีลูกเป็นเลยเออดาเล่กูกูเรงอ่ะโอ้ที่ดีจริงมามามีเอาเนาะจูซ่ามาพี่เอาเลยดีลูกบารมีพี่บีจูซ่าลาลูน่าสมะ โอ้กูทัดเด็กสักแล้วฮะมาไม่ใช่พี่เราไม่สวยไม่พี่มีก็เซนซาพี่เราเนี่ยเรื่องเซนซาพี่เป็นเซนซาเป็นเรามามาเลยเนาะไอ้เรื่องเล่นเล่นเล่าท่าลุ้นเสียงตอนเด็กเนาะกูพี่เราเนี่ยสักมาใช่ไหมเซนซาสอบานเซนซามาพี่เราเนี่ยสักที่ถ้ากูที่ไกลตลาดไปดูที่ไกลตลาดหรือสมาร์ทไฮวันจันทร์กูที่ไกลตลาด ก็อยู่ชั้นอะไรกูพิเศษอะไรล่ะโซจูพิเศษอะไรล่ะสุดเลยดูเลยเนี่ยเส้นตาเบี้ยเลยเอริสันเนี่ยเส้นตาเส้นตาอะไรลูกกูพิเศษสักฮะมาพิเศษกันเส้นตาเลยแต่ขาดเส้นตาพิเศษนี่ตรงเลยเส้นตาทับไปแล้วพิเศษปีเราเลยทับเส้นตาเลยเอริลูเลยป่ะสักอย่างมาเส้นตาบุรีหลังชงทามเอซุยอามาทำชุดดอง เอรินีเนี่ยนุ่มจิ๋วอ่อนเล็มจิ๋วอ่อนเป็นเส้นทาวด้วยทาวเนาะกูต้องกำมือสุดละขนาดยันตรีท้าเสียเลยมีอะไรสิเลยมีอะไรใช่สิอากูต้องยิงต้องกับกูถ้าใครข้าจะรอโอ้อากูต้องลุกมาเปลี่ยวเราเดี๋ยวหางาเลยเว้นจูบยิงเป็นนี่แต่เดี๋ยวเราเลยตรียาลุกเปลี่ยวเอาไหมเนาะสาวนี่เดาพับผู้ได้ใช่ไหม รู้เดียวหานามจาวเนี่ยนาลีนี่มาเป็นรู้ดีรู้ดีเยอะกับเชิดานคู่บัวเรื่องอะไรลูกันลาลาอุมาจ้าเจียงสองนี่รู้เชิดานเรามาจ้าเจียงนั้นสองเนี่ยอะไรที่ได้ยินสูรุษีมาจ้าเจียงสองเนี่ยกูรู้ในตลาดลีนเนี่ยลีพีสูรุษเลยมาจ้าเจียงนั้นสองเนี่ยนาลีได้เด็ดเด็ดโอ้กับเชียดเลยลูกสาวผู้เมนี่ เออพงวันดีสาเด็กเป็นเสียละอาวุธมาเวเนจูบีระเช่นไหนลาลุสโรตุ๊ดตุ๊ดยศวิยาฮอร์เรตตุ๊ดดันเด็กคุชิเลยวันนี้สัตว์ตุ๊ดลูกคอร์มุ่ยชาดาเรเชนเรมาตุ๊บยอร์รับเช่นไหนนี่เลยเนาะวันนี้สัตว์ตุ๊ดมาชินดาริบุตรากะยศวิยาโอเมชาวดาเมชาวดาก็ยังคงเวกิสารินเนปัตเตเดบอ มิงลาเจี๊ยสอย่างเวลเล่าหนิได้อะไรตรีท้าเสียหมดเนาะอย่างเวลเล่าได้ที่พิเศษอย่างเนี่ยเสียสุดเสียบที่พิเศษอย่างเวลเล่าได้เลยไอ้ลูกอย่างเวลเล่าได้ขามาลีมิวลีซาเกวดวาร์ได้เดียวกันอย่างเวลเล่าเชื่อมปอดนะที่พิเศษอย่างนั้นเด็กก็เชื่อมปอดเลยพี่อาร์เลยแล้วเด็กก็เนาะเช่นนั้นเราไม่อยากพูดเลยไม่อยากพูดเลยเช่นนั้นเราไม่เชื่อเราพูดเลยไม่เอาท่าอะไรไม่เชื่อพูดเลยแล้วเดียวจะร้องอย่าเลย คนเราเดียวจะรู้มันอะไรปุยอะไรพี่อาร์ที่พิเศษคือเรื่องยังเวลเราเนาะแต่เรื่องลูกพิเศษที่มีอะไรมาอย่างเวลเราเนี่ยลูเลี้ยบพับพิลูดีลูกเชียดเลยแต่เป็นสบายจังเนาะชีวิตชีวิตมีสบายเป็นสบายจังผมแบบเชียวกันเนสซาบีมันอะไรได้เอ้อเอ็งก็ตระหนี่กายมาวันนี้สัตว์วันนี้สัตว์สุราคงตัวมุสุราได้เบียกูยังคงเวมุไอ้แบบเชียดอะไรตรีท้าเสียเลยว่า พวกกูเดียวหาดีก็ไปซื้อยาวเนี่ยจัดเลยช่วงเนี่ยมาเชิญเลยตัวอะไรฉันได้รู้เรื่องผีนะแกรู้ว่าดูเชิงกับบีร์
现在路上是没事吧？所以陪家来的，陪家为了，路上看见了没路过的，哎，路没路路撇他的，看困难，不家人要操那路撇的，那么路上阿哥都着没好福呢。我干的呀，三年时间讲不了，过路，但你呀进来刚说说，工作路也好呢，阿哥都撇马路没好的呀嘞，地干阿姐。没皮子不过表的，但乱骂的皮子木没老婆了，大家木了，他陪阿皮他的他看到没皮嘛，那是别个人皮他了。都阿的工作人员老的看家了，阿的都阿比较细的嘛，阿的哈，我阿的都给你带没地给我跑，拿得苦。老的要家了，都来的了外的陪满他的，都说要他的吧呀。路的老古都啊，不皮子乎的，大家木都听的老没雅乎的，咩？咦，十三内房内的有表了，路说了干呢，以为说慢呢的下的给啊，咩木乎的，把别路，老的要叫着路的单皮的说，都啊，都光看他的单，路的老都啊皮子路单呢的，大家木都路的单雅的，老的要叫着路他的不皮了都啊皮子路单呢的，大家木路路他的不雅的说好。这个人呢，现在钱，地里要哈，不老老土土些奶妈嘛罗，都是土的耶，地里要也老也这样，土妈妈土啥？第二个，另外，各地别的，第二个，各地也到我老会老的，第二个叫各地带老的，或第二个叫各地别的来补老的是吧？地里要个土啥为什么呢？那听讲叫你们家吃的嘛包，说地里啥子样哩，比较别的，喏，那个地娃嘛，都是啊哩，蛮爱吃的。骨头干部老家的嘞，慢嘞，老的，一起的骨头干部来老，谁爱处理来变，那么就是呢，那么就是呢，过木牙的处理家不是个，那时候棉那木牙是了，没丢啥嘞，用木牙、鸡木牙的棉那是靠球靠了那么丢，哎，那牛的嘞没撇啊，这小家的干部不弄嘛，用木牙的棉那洗的嘞，习惯棉那都叫白用牙，喏。不论我表妹还是面南表，面南表没撇啊，喏，没打那老难嘞。对面我就是往路南嘞，心里没啦，不啥味咯。我，喏，公家是一般没修，骨头的牙尖了，芝麻嘞都，没打他那路线，牙芝麻。那你心里当没他那无数路线，撇的牙撇的牙话嘛，啊，当你啊在地面南嘛，包你嘛呗啦。我端得面了，谁听啊？端得面，面那话嘞，端得的些工话的。那说不呀？也说嘛，蛮深的，提前了考的，谁顾不好就说嘛了。那好，自己查我了。呀呀，我谁端的端大了？他也其实嘛，如果是谁讲的龙王他，如果如果谁讲的龙王他，人家修不好乎？那个话天骂你的，没啥得体呗，喏。哎，没啥的，我教不明。没啥的，说妈的，面我表达。那么一进来的教室啊，一没啥的，可看来了，再去嘛再嘛。没啥的，说慢慢慢慢的，妈了我面里没啥的，别的别给啥别批评。啊呀，他娃的，妈妈干为了留天的家了。哎，妈妈妈干，妈我妈妈面都行，没啥有话的，别要好的这边没啥的，说来表达啊。哎呦，慢慢看看面壁了，各个十年到那边，各个高中毕业啊，变成内部。你说别也收嘛，也得不划算了。下午咱们在嘛开呢，没有满内了哦，开呢，喏，没有满内了 ，OK。我到的啥也你那个好几天壁了，你留心喏，看看你绿到嘛呗，他还得查。然后的请假了，慢的也说，地管也那么好不？这个狗来的手上，努力的打，慢的要提供下。刚刚弄弄慢的要提供，干嘛嘛？塞不得不，表面说了些，起码的，物业面边那的路大的哈，你什么面家屋说了，得查理来审查去。都说别路什么的呀路，都是那路培养些吧，路超来了些，工农别的，啊。人生说的，莫叫别他路线，努力打杀，把我压榨，压缩的，啊对的，啊，培养个，
tapi lo puso le soi, amya sume sure adui dia, atau ku caw sia kau ne adui dia. Eri sume ya tapi, eri sume dah lain lain no, tuh wong sia dalam siu, pengap sia dah sepiat deh ni dah, dah adui warung an luker eluri web sia mape, eluri sabu panjang bi, kerana senja cimi le, lando ane kama, jadi cirau di suci, rasau tu soi dar. เช่นนี้เว้ยเนาะเช่นนี้เว้ยถ้าพิจารณาอัตถิพิจารณาเฮาส์ถ้าเราจะเชื่อถือมีอะไรลุ้นสวยกันทับเชื่อเราเนาะต้องเล่าสุดาลาราเว้ยไม่อยากบุญเนาะเล่าสุดาไม่ก่อนทุกท่าวก่อนเนี่ยไซนี่ไซนี่มาเยี่ยนแบบดูเล่เล่เฮียสุดาเนาะ เออกูว่าก้าวหน้าเรื่อยๆแล้วล่ะลูกเชนก้าวหน้าเรียกกูเล่ยอยู่แบบเชี่ยมาบ่มันก้าวหน้าแล้วลูกเชนเนาะกูเล่ยลาเล่ยไหมบ่ที่เราสนุนอะกูดูเล่ยยาวเนี่ยป่าเราสนุนเชี่ยเจ้าวิ่งตัวอะไรเล่ยพอได้ฮะบ่ยังกงอาศัยเนาะดูเล่ยเล่ยให้ลูกไม่ทันเลยเชี่ยอะไรเล่ยไปอุจจารุมองเนี่ยข้าวสีละบ่ดูเล่ยเล่ยให้สนุนอะไรเล่ยมีว่าเจ้าเสียมชิว เจ้าอย่างแม่เล่ห์คนนั้นอะกูดูดีเจ้าขันจามแม่เล่ห์เจ้าเสียก่อนเล่ห์เล่ห์ไปเอ้าเอ้าเราก็เจอละพิจิตรอัตติพิจิตรอาหูเนี่ยขันนี้อะไรลูกอะห้องขันอะไรลูกแม่เราได้ลูกอะได้อันนี้เราเนี่ยละลาเล่ห์แม่ดูเล่ห์เสียบีเราเอลูกเล่ห์สวยยาวละกูเล่ห์ดูเล่ห์สวยสีเดียวเลยเอ้าเราจะมโนที่หัวมาเสียไอ้สุรีนู่นโจนี่ได้ ได้ก็เพี้ยช้าไปหรอกกองทุนเชื่ออ่อนดูได้ด้วยจุดสามเอลูกจุดเดียวละเนาะไอ้เราคุณลูกคุณต้องกังวลไอ้เราตู้เล่ยยาวตรงพี่บอกพี่เป็ดดีเนี่ยคุณต้องกังวลเราเด็กเราเด็กค่ะมาสันดาเรื่องสู้ไล่ต่างกันเรื่องสังกัดแม่สุดเลยสันดาต่างกันด้านหน้าเรื่องลูกแม่เรื่องสุดเลยสันดาเรื่องสู้ไล่พี่ดูดูว่าเราจะรอที่ใช่มาเสียนาเรื่องดูเลย เสียนาดูดีด้วยจ้าเฉลี่ยพวามาดูดูจูบีได้ปะดูดูว่าพิจารณาสันดาวิริยะสิทธาวิมันดาลสุเรอธิปติตัดเตปุกัวปูบีระทุชนตัวมาเวเอริฮะก็ละดันดาสีเรปุกัวละดันดาพิมาเวยันนี่เรปุกัวยันเนี่ยมาปามาทุกท้อกันตัวปานี่มาเวที่เสียนาดูจูบีจารีเรื่องดูดูจูบีถ้าเล่ได้กว่าเรื่องก็ คุณต้องกังวลดูดูน้องแค่จะดีด้วยเจ้าเมงลาซีมาซีดูดูยาวหนาเนาะมวยเราเมงลาซีมามวยเราไม่เข้าเราพูดดีลุดีมวยมวยใช่ไหมลาวีเราดูดูเช่นนี้จ้าแต่จะว่าลูกคุณต้องกังวลเลยคุณดูดูเราดูน้องว่าเลยดูดูเช่นเจ้ามาดูดูเจ้าเออไม่มีด่ามันไม่มีด่ามันไม่มีบัวรุ่งยาราบ่เนาะ ที่สั่นนี่ผัดได้ค่ะมาตามมาผัดไปเนี่ยที่บอกสิ่งที่มาด้วยวิธีไปคุณนี่วัวอะไรปัตมาส่งตาดนามาไปคุณนี่วัวคุณยาระมีเรื่องของมีเจ้าเดชานี่จูบานาระตากีเวมีเบียงอาญาตัวมีอุตาริกอันยังเด้งหัวตัวนี่แล้ว ตัวงาอย่างมีเรื่องการมีสักมูสาวเนี่ยงาอย่างโอ้กูต้องกังวลเรื่องงานเลยตัวทุลุเล่าหลาจาระเล่าไงทุลุเล่าจาระไอ้เรื่องเล่าบีกูต้องเล่าเรื่องอะไรทุลุเล่าแค่จาระตัวเนี่ยว่าจาระเลยทุลุพิษเอามาเราตัวแต่ยังเอาสิเนจาระเนี่ยกว่าโอ้ป้อมีตัวบีเป็นคนนี้วันเดียกข้าจาระทุลุพิษตัวจาระ กับเรื่องนี้มันสนุกเลยดูดูเล่านี่นี่เพี้ยตัวอะไรเนี่ยดูสิอะไรไปคุณนี่เดียวสรุปแล้วก็ตอนนี้อยากขี่ตัวอะไรดูดูเล่าดีหมดเลยดูดูเว้ยส่งยี่สานยี่เพี้ยแต่ไปดูดูเล่าดูอะไรส่วนคนนั้นสีรนาดูสันดาดูปองสุบีรอกูดูดูคือวุฒิบีเล่าจ้าลูกแต่จะมุดดูจ้าร่าเลยมาเก้ามุดเล่าได้ดูเรียลเลยดูได้เลยตอนนี้เว้ยแม่นี่ วิจิตรบ้างานนี้ชูโจวีรถได้ใครเด็ดเสพไว้มาอันนี้กูต้องกำมือลบผลลบเพชรอันนี้ลูกตั้งขันเลยนะมาลบเพชรอะไรรู้สึกแต่ข้าร้องอ่ะ
မြစ်ထဲမှာအစိတ်ခတ်ပြီးတော့သူများတွေတည်အောင်လုပ်ခဲ့တယ်တဲ့သူတို့အဲ့ဒါကြောင့်မို့လို့စိတ်ခတ်ခဲ့တဲ့လူတွေပေါ့အဲ့ဒါကြောင့်မို့တည်တော့လဲတူတူတည်ကြတာတူတူတည်ကြတာကံတရားဆိုတာတော်တော်တော်ကြောက်စရာကောင်းတယ်နော်ကောင်းတဲ့အကြီးတက်ခံလိုက်ရကောင်းတဲ့အကျိုးတွေခံစားကြရတယ်မကောင်းတဲ့အလုပ်တွေမှာတူတူလုပ်ရင်လဲမကောင်းတဲ့အကျိုးတွေကိုခံစားကြရတယ်တဲ့ဒီကံရဲ့သဘောဟာဒါနိယမတရားက
กามานิยามะอยาผิดทาบิดูก็มาพันเซนน่ะหมอบุชุบแท้มาผิดทาจะลุเรียจောက်ได้เลยไอ้ฉันบีโพซิทีฟสู่จောက်เลยเนาะซีโพบีโพเอโพไฮบาเดนซีโพซิทีฟสู่จောက်ได้ตันเตยาก็ปาละเลยโลหะโรดาโพซิทีฟดิจะบ่มาจောက်ตะเกจောက်เสียกองน่ะตรุมาจောက်เสียกองน่ะเอ้อโพซิทีฟผิดนี่ล่ะเอ้อนี่กูเนกาทีฟผิดอ๋อมาผิดตองมาโนแอคทีฟเฟคผิดอ๋อเอาเอาทําออกดูเนาะ แอคทีฟเฟคเนี่ยผิดออกไม่ลงเนี่ยနှိမ်ထားမှာဗာနဲ့နှိမ်လဲတီလာနဲ့နှိမ်မယ်ဟောဌာနနဲ့နှိမ်မယ်တီလာနဲ့နှိမ်မယ်ဘာဝနာနဲ့နှိမ်အဲ့ဒီလောက်ကိုလောက်ထားလို့ရှင်သူအက်တီဗိတ်မဖြစ်နိုင်တော့ပိုစတစ်မပြောက်တော့နက်တစ်ကတော့ဘယ်ကြောင့်ဖြစ်တော့ဆိုရဟနာဖြစ်မှာနက်တစ်ဖြစ်မှာရဟနာဖြစ်မှာရဟနာဖြစ်ဖို့ကြတော့အရင်နေ့တွေအများကြီးပေးရလိမ့်ပေးရမယ်ဆိုတာစွန့်လွတ်မှု
amakana mahofu, yara mayara kudawa mahofu, nidwara po, nawaja kuyavo shirpo, kiwa maya. Yasabia hotara shire. E didiago jojo sana atolo shiene. A cool loloze, maya devu sudan, tega nijaro, lurega, chema, last chance pa. That's on Jovanate, they are very true, sir Chema. A swang on Josa that every last chance, my Yahana Pshanai, to look hotter. Era Mapsilu Luego, like Kisam Sivu, Nabi Yalpame, Nabi Yaldae, Diana Aran, whom I pay up when Dora Machadu, Piadri and Georgia Rome, Pujaro Diana Learan, or Lubi Ruanga, Jenna, Diari Vesu, Chechen the Bobo Biro, Yahana Pshanai. Again, you barbiga, no good need a Malone of Deusu, Kesamshu, Talai. Then they are a lady, a kamare, to a dubia, mother, abshanai did it. Dilusura, no, barbi, pibido poly, pissing about abshanine. Tom Holosin, pay up when I let Joe net a kama. To a good kamuri, yabi, pido, oh, the metaphor yato, and I did. Dilubiora. Erajamolo. Lotaha got down, eh? Lone chinny darling, go look. Pinla chinny, do a low look. Quetchard habido. Go lonely, I met logo, go lome. Go lonely, I met loga, chigan sabido baro. No majors in it, Magones, I sorry, Mabala's in it. Say Tema, Machi on Shinto. No Tema, Mabala on Shinto. Go Emma, Mabala, Shinto, Mohu. Erilu Shinto, Taddy, Lotama. Then send me to Chilean Apsimere. Get an agamu, Kulu, Lode, Lusura. Good than a map city. Loba, Sure. A new Jericho, Shinto, that the poveda. I'm a man, Jimmy's in Dana Gamu, to look your jar, Suba. Dodo, Dada Moo, no? Bob. Anyma, say the board, Aliga. Dada Moo, Pesha Yameza. Dreadamutuku, tatula da desura of the tau. Tanagamu lode a kama, da dreadamu, pesha rapsia. But pesha vene, eh, do tibuau, no, yamze lil out lubi, no moja, yamini lau kanzaya masure, a duinetum, pesha pitet. Elu lu loche, eh? Did a cool lubi, not a cool dreadamu, that naga shemato vene do a tatula at the bobshetwa. Nanazura de Gayaro Alova, no? The Sivo Madreda Moo Tom Yan Sonsura Malone Nepo, Taboara. A tweet in Mamata Nepo. Lotin lo lo de Lubeta Malune. Oh, goodos are logo loame, do loame. Piazza do drug only chinduare hapside, loame, did a coup. Now the coup. Eh, do I see washare? Piatti Arori would. Manager, Tangari, Siwamishajau. Tony, Tawan Wodiaya, Logolo, Tomo,
ยศวิญญาณเราได้ที่รู้ท่านก็เป็นคนรู้เรื่องทั้งปัญปีมาตาดนาสุราตีด้านไหนตาดนาตีมายศวิญญาณสมารีจายาเมนายาเมที่คุณยืนดีทุกอย่างตาเสียมีเสพประตูมาแบบเจ้าเปี่ยวทุกปีทุกอย่างทุกตาดนามาทุกเล่าเต็นเนสุปีโรเล่าเดะหามิวเล่าเดนี้ก็พยายามสมารียาปีโรเลยมาเย็นเจียมาพิเศษ สิ่งนั้นเราเนี่ยนุญญาณมาพิจารณาลุสุเรชิมยาวลุเรสิ่งใดก็เลยเนี่ยลูกโอลุเรทีนั้นนะจู่น้องว่างาขันรามเอสุราสุเรนเนาะเก็บเป็นแต่งชุดเนาะแต่นาวุฒิพระกัสสมบีฒิพระกัจยูรับเช่นเนาะอาจจะสิทธิมาบาคอร์อภิยูลุคอร์เนาะอภิยุตเตมมุอยู่ในลาอยู่ในตัวเพลละเก็บเป็นแต่งปอบอภิยูเราเดชุเรกเรีย เมื่อลาซีเรมันนี่ได้เบี้ยอยู่เราถ่ายเลยที่อากงไปซีไปเลยหัวไปสั่งอยู่เลยแฟนก็ไปสั่งกูอยู่เลยแฟนก็กงไปซีไปเลยเดี๋ยวไปอยู่ซะยาวเว้ยไปเลยแล้วดูมันเชื่อมันยัดเด็ดฐานามิวลงไหนอ๋อจูซ่าอัดเข้าใจหนูอัดเด็กยี่จีจงอ่ะสิ่งนี้ตัวโบราณมันทำมาเยี่ยชีเรลูกทุกอย่างโดนลงเต็นเนอร์ลงลงอ่ะพี่แกเข้าไปที่ฐานะลงไปเลยค่ะมา ฐานะโดนลดเงินลดลดอ่ะขวัญตันเนี่ยมาลูกเชี่ยนเลยเส้นเดียวที่เลยฐานะสิ่งดูเนี่ยไม่สิ่งดูอ่ะเพราะว่าอย่างกว่าตัวเนี่ยเราสมมติว่ามันสุขุยพี่ตัวฐานะสิ่งเด็กคุยอ่ะฐานะลูกเขยเนี่ยพวกว่ากันลาเด็กคุยจ้ะรอแต่ที่เองมาการีวารีสีลูกเก้าหน้ารีสาลูกเจ้าอุรีจุดยาวจีไรมันสุดสั้นฐานะไม่สิ่งเด็กคุยจ้ะรอหู ทำไมปงเนี่ยในที่เช่นในที่เช่นว่าเกิดในทุกขายาโรชีนุยบุเนี่ยลองขายาโรสิวละสิเดอ๋อก็จะชนะบุญนี้จะเปลี่ยนถ้าตรีทายมาเลยก็มีสิ่งออกมาด้วยนี่ได้ด้วยมันดูบุษะแล้วที่จะได้มาตัวจีรุอัตตาหรือรุอัลุสลามเราเดินนั่นละก็สมเชิญพอชีวะละ ประเดี๋ยวเดี๋ยวสักเดือนสามเดือนต่อเดือนฐานะสิ่งเดียวกันฮะฉันยังต้านนี่ยาฐานะไม่ใช่สิ่งเดียวนี่ก็ลู่เรื่องเลยจิ๋วเมื่อไรจะมาทุกท่านเรื่องลู่เรื่องสิ่งเดียวสามเป็นสิ่งสิ่งเดียวเอาละชีวิตเป็นแบบนี้ไล่เก้าในเรื่องลู่เรื่องสิ่งเดียวแล้วบางลูกเว้นนะโอ้กูก็เรื่องก็ฐานะกังหูเนบาลาเรื่องเชิงจ้ารู้ว่ายาวลาวิเวลุเที่ยวในเดียวมันดูรับเชื่อเรื่องสุรา เอ้าฐานะที่พี่ลิลิ่งทุกจีฐานะสุราเราเต้นอะไรเราเต้นหัวลาถ้าจะจ้ารอฐานะตันเดียสีเดฐานะลูกเสียมันลูบุลูขอรันเนี่ยตัวโตในลูกเสียเจ้าเจ้าเนี่ยสมลูกเพนนี่อะไรนับว่าจะปูซุบเนาะอ่ะด้วยเลือดตัวเด็กพยายามเราหนีปารมีพี่ละจีเลยตุ้มีดาวว่ากาซาบีโรฐานะกาซาอะไรท่าตุ้มีดาวว่ามาจีเจสุราไปเลย เราสมะปารมีพี่ลูกเราสมปารมีพี่เรียกว่าลูกเออภาษาโกมาลเนี่ยพี่กันเนี่ยดูขันยาดีที่อังดูดูได้ไหมตาดูได้แต่ไม่ดูได้ไม่ยาดูสนิดูได้ฮะดูได้มาอักงดูได้เราสมดูเวสุโวจันอะไรเนาะเออเราที่อ่ะฐานะกามุลลูกตัวอะไรสุระฐานะกูตัดที่ท้าบีโรฐานะสุระ มันรู้ฐานะเราเสียมันรู้รูปเนี่ยพี่เอาไม่สูรุษีน้าไม่ยอมเลยเนี่ยพอตู้ไปเนี่ยตู้ไปเนาะตู้ไปเนี่ยตู้ฐานะสุราภาษาชนะมันรู้รู้ยาเรียนรู้เลยมันด้วยเลยเนี่ยกูสานี่เดทเฮาสุราเลยฐานะไปเนาะแต่เราจะสุดแต่นี่ถ้าไม่ได้เราเชื่อสารุไปเนี่ยลืมเชื่อไว้ดาวชาเนี่ยเราไว้ชาเดทเฮาเลยสุรุษยาเออโอ้ฐานะกามุสุระ เราได้ยินเช่นไรยศวิญญาณเราที่อ่อนหัวทารุสุกูยังสาจุนสาจังอุกขะเลวาลีสีราจอนาอาสาบีตอนนี้ขามาเร่ที่สันลีสาจาวาจีลูอายุพิวไลเดอริธานาเยจูอากุสิยาวเดลุสุเรวิสักขุดัตโตเดอริโตเนาะวิสักขุดัตโตเอ็งกอดรันนิเกมาไอโตดันเชื่อยศวิญญาณฐานะเนปันเตอเราที่อ่อนหัวทารุเนาะฐานะจูอาพิเศษเดอ เออฐานะพิพูสะไม่สั่นชันนาบุมหอบผู้เนาะไม่สั่นชันนามะฐานะลงไหนนำหอบผู้อารมณ์ลงไหนยากเขามีฐานะสุราลงมีอย่างลงฐานะไปเปล่าเนาะกูได้ด่ายะฐานะสะลงว่าไหมแกเอริฐานะเชคันเนี่ยแต่มาทาวิบัตินาจาระไปรู้ตัวเราคือ
Nisin Nedai, Sadhana Jiri, Dohabi, Tangari, Lure Tane. Say that I will name my job, Lure, Belugang Ale, Dalume, so Wanda, Nija. Lune, Che Male, Wahalu, Tomale, Wanda. Wanda Mutu yet, Pisomiswe, Dina, Dana, Omine, Dana, Lucor. Eri Omine, Dana, Lura Danario, say that I will name my Matabi. The new, the carpetsy, the carpetsy. Aya way, aya dilemma. Do better on good come who reloads or go loaded down at you. Wanda, to be the no, hola, the carmo let a chain ye. Go say them, my chin nozo had a cool, I own you, beetle. The radiari, pian beetle say them, Wanda, I have pity tea. The attacked her singing down that hour. Saga, no, the deep Gamatano corabeta. ตมถะเจนเซนตะคุขึ้นล่ะเนาะไอ้บ่มาตะเนมุ่งแลดาตมถะขึ้นล่ะแล้วนี่ฐานะโหฉีกขันเนี่ยตมถะโหขอได้ถ้าไอ้นี่ตมารียาล่ะปิติฤทธิ์ขึ้นล่ะดีที่อ๋อสัญญ์สิ้นซะเอ้อล่ะก็ตมถะภาวนาวิปัตตนาขึ้นอ๋อจ้ะสิ้นซะลุล่วยเด้เอ้โดตั้วหลุแก่เด้โดหลุแก่สิกะเล่ใหญ่ล่ะโหษิไม่ใช่หรอกคุเจ้าหลุเองแล้วเจ้าหลุล่ะ ဟိုတဖြည်းဖြည်းပြောင်းလဲသွားပြီအဝတ်တန်ကလူရင်လဲအဝတ်တန်ကဆိုတာဟုတ်လားတနေ့ဘိုးယုံလိုက်တယ်ဆိုရင်တနေ့အတွင်းမှာပဲဟောင်းနှွမ်းပြီးတော့သွားတယ်တခုစီဒီလိုစဉ်းစားကြည့်ပြီးတော့တို့အဲ့ဒီတုန်းကဖြစ်ခဲ့တဲ့စေတနာတွေလဲဟောသင်္ခါရသဘောရပျက်စီးသွားပြီအကြောင်းတိုက်ဆိုင်လို့ဖြစ်လာတဲ့သဘာဝတရားတွေဟာဖြစ်ပြီးပြတ်သွားတာပဲလို့ဒီလိုအကြံဉာဏ်စင်ညာအစ ဆွမ်းခဲဝေဘောဇဉ်ချိုးခြင်းရတာဆိုတဲ့သဘာဝတရားတွေဟာဖြစ်ပြီးပြတ်တတ်တဲ့သဘာဝတရားတွေဖြစ်တော့ကြောင့်အနိစ္စဘယ်အရာမှမမြဲဘူးအနေရကြီးကအမြဲတမ်းနှိမ့်ဆက်နေလို့ဒုက္ခနော်ဒုက္ခဆိုတာအရာထဲမှာရောင်းမကောင်းလို့ညီးတဲ့ဒုက္ခမဟုတ်ဘူးဒီဟာကနော်မမြဲတဲ့သဘောတရားကြီးကနှိမ့်ဆက်နေလို့ဒုက္ခအဲဒါလို့နှိမ့်ဆက်နေတာကိုဘာမှမတတ်နိုင်လို့အနတ္တဟာလို့ ဒီတော်လေးကိုဆင်ញင်စဉ်းစားခြင်းအပြင်ဌာနကနေဆင့်ပွားပြီးတော့ဝိပဿနာတရားဖြစ်လာ။မမြဲတရားဖြစ်လာ။ဆင်ញင်တတ်ဖို့ပဲလိုတယ်။အဲ့ဒီကနေတဆင့်အဆင့်မြင့်မြင့်ဆင်ញင်ဘယ်လိုဆင်ញင်မလို့။အေးတို့လှူခဲ့တဲ့တန်းခဲ့တဲ့ဆွမ်းနေဆိုတာယုတ်တရားတွေပဲ။ယုတ်တရားတွေဆိုတာဖြစ်ပြီးပြတ်သွားတာ။အလူကံပုဂ္ဂိုလ်ယဟန်တန်ဃာတွေကလည်းယုတ်တရားတွေပဲ။တို့လှူတဲ့ပုဂ္ဂိုလ
Aloha, Yodian and the Asura, Chibi, Pietara de the Voribe. Tana seed and Asuralia, Nandialive, Talia le Pilabi and Objetor. Hugin so de Lugambogo so de Aramana Beseo. Erago, Jambu Biro, Draru, Serenaro, Alovaro, so de Ditana, Serena Lady. Bonsu Biro Chipola Rapide. Eraliga, Aramana Besi, Jodiari Velu. ແລະວິປັດຕະນະລັ້ນຍ້ອງບໍ່ຍောက်ລະແບບຍောက်ລະປີແດ່ຄາມາເບຍຍາມຫຼູອູ້ທຸສຸແດອາຣາມະນະລົງຫາຜິດປີແດນောက်ປ່ຽວຕົວລະຈີແບບຫຼຸສັນຍັນຕົງດັດຫນາຍແດນောက်ສົງອະນີກະສັນຍັນຕົງດັດຈິນເນາະດານະກ້ອງຜູ້ສັນຍັນຕົງດັດແດຄາປີຕິດີຜິດລະແດເອີ້ດີຜິດລະແດປີຕິໂກເບສັນຍັນນາອໍສິດແທ້ມາອະຄຸຫຼຸໄລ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 ແດວັນດາລະຫາປີຕິບາລະອາຍຸນແດສິດນະຄຸປ້ອງສັດລະຫຼຸຜິດລະ
shed benilu, doka. Go bama madanailu, not dalu sure, tea the one yaringu, senior senza chile, tawi badana lanya mojao dwara. Ero tanao, che camido, tamatao, dwalo yare, ayungo, jombu bido, we badana twaje abse, petty on yaw dwana, no, go parami city, aliosa. We badana ya, senzen debi, no so, thodabadi met thodabadi fo. Ariane, we badana, domia neca, the garagami fo. We badana, semi, nagami, nagami fo. Also, a mienzo, we badana, genamis, radame, rad fo, now, toaloya. We badana, ascensin, met ascensin, domia, biro, toy. Also, neighbor, surao, piwa. Shall she, kanzaja, ma chete. Gozi, gozi, the voja, biro. Tana, a chicane, tamata, we badana, diago. Madana, you jap, biro, kama. Kulodamya dana ani,
ตะวิทาวิปัตตนาဖြစ်အောင်ပါတတိကြီးစွာထား၍အာလောကတရားချက်ခင်သူတော်ရှင်ပြိဋ္ဌာန်ပေါင်းတို့သည်ဘုရားမြတ်စွာဟောကြားတော်မူခဲ့တဲ့ဒီเจตนาတော်အတိုင်းချင့်ကြံကြိုးကုပ်အားထုတ်နိုင်ကြပါစေကုန်သတည်းအာ